అండి, అందరూ బాగున్నారా? ఈ కాలంలో, ఈ చలికాలంలో అందరికీ జలుబు, దగ్గు, జ్వరాలు ఎక్కువగా ఉంటాయండి. చిన్నపిల్లల నుంచి పెద్దవాళ్ళ వరకు అందరూ కూడా ఈ జలుబు, దగ్గుతో బాధపడుతూ ఉంటారు. ఎన్ని మందులు వాడినా కూడా ఆ జలుబు, దగ్గు అనేది తగ్గదు. గొంతులో కఫం, తెమడ ఇబ్బంది పెడతా ఉంటుంది. దానికి సింపుల్గా చిన్న చిట్కా నేను చెప్తాను. దీనికి కొంచెం ఒక గుప్పిడు తులసాకులు, కొన్ని మిరియాలు, కొంచెం సొంటి చిన్న ముక్క తీసుకోవాలి. తీసుకున్న తర్వాత గిన్నెలోకి ఈ తులసాకులు ఇలా కొంచెం నలిపి దాంట్లో వేసుకోవాలి. తర్వాత ఇలా ఒక రోల్ తీసుకొని దాంట్లో ఈ మిరియాలు కచ్చపచ్చగా దంచి ఇలా దంచి వేసుకోవాలి. ఈ సొంటి ముక్క కూడా కొంచెం కచ్చపచ్చగా దంచి ఇలా వేసుకోవాలండి. ఇది మొత్తం వేసుకున్నాక ఒక గ్లాస్ వాటర్ దీంట్లో పోసుకోవాలి. మీకు కావాలంటే తర్వాత దాంట్లో కొంచెం పసుపు కూడా వేసుకోండి. ఇలా వేసిన దాన్ని ఈ గ్లాస్ వాటర్ మనకు హాఫ్ గ్లాస్ అయ్యే వరకు స్టవ్ మీద పెట్టి అది హాఫ్ గ్లాస్ అయ్యేంత వరకు బాగా మరిగించాలండి. మరుగుతున్నాయి చెప్పు ఫ్రెండ్స్, చూస్తున్నారా? ఇలా బాగా తెరలాలి. గ్లాస్ నీళ్ళు మనకి అర గ్లాస్ అయిందాక ఇలా తెరలు పెట్టుకోవాలి బాగా. చూస్తున్నారు? చూడండి ఫ్రెండ్స్, ఇప్పుడు కొంచెం ఇలా పసుపు వేసుకుందాము. చూడండి ఎంత కలర్ఫుల్గా వచ్చింది. పసుపు వేయండి. చూసారా ఫ్రెండ్స్? ఇలా హాఫ్ గ్లాస్ అయిందాక అది మరగనియాలి కొంచెం. ఈ క్లైమేట్కి నేనేం తినకుండానే నాకు గొంతు పోయింది ఫ్రెండ్స్. ఎందుకు పోయిందో తెలీదు. అందుకే ఈ క్లైమేట్కి నాకు గొంతు పోయింది ఫ్రెండ్స్. అది ఎందుకు వచ్చిందో కూడా తెలీదు. కాబట్టి నేను కూడా తాగుదామని చేసుకుంటా వీడియో చేస్తున్నాను మీకోసం. చాలా బాగా పనిచేసేది ఫ్రెండ్స్ ఈ రెమెడీ. అందరూ వింటారు, చూసినప్పుడు అబ్బా అంటారు, కానీ తర్వాత ఎవరు ట్రై చేయరు. ఇది అసలు మా ఇంట్లో వాళ్ళకి ఎవరికి వచ్చినా కూడా ఎన్ని మందులు వాడినా కూడా అసలు పనిచేయవయి, తగ్గదు వాళ్ళకి. ఈ కషాయం కాసిస్తేనే వాళ్ళకి తగ్గిద్ది ఫ్రెండ్స్. బాగా పనిచేసిద్ది. మీరు ఈ రెమెడీ కాబట్టి ఇది మీరు చూసి స్కిప్ చేయకుండా ఖచ్చితంగా ఈ రెమెడీ మీరు చెయ్యండి. బాగా పనిచేసిద్ది ఫ్రెండ్స్. మందులు కూడా అవసరం లేదు. రోజు పిల్లలైనా పెద్దోళ్ళైనా 2 టీ స్పూన్లు ఉదయం, మధ్యాహ్నం, సాయంత్రం 2 రోజులు తాగండి చాలు. ఎంత తెమడబట్టి ఉన్నా కూడా బాగా తగ్గిద్ది ఫ్రెండ్స్. ఇది చెయ్యండి. మీరు చేయకుండా చూసి వదిలేస్తే ఏముండదు. చేసి అది తాగి కామెంట్ పెట్టండి తగ్గిందా లేదా అని. మరిగిందండి, ఇంకో వడకడుతున్నాను చూడండి. ఇదంతా మనం వడకట్టుకోవాలి. చూడండి, గ్లాస్ నీళ్ళు పోసాం మనం, అర గ్లాస్ అయినాయి వాటర్. ఈ వాటర్ని పిల్లలకి మీరు స్టోర్ చేసి పెట్టుకోండి. తాగేటప్పుడల్లా కొంచెం గోరువెచ్చగా చేసుకోండి. గోరువెచ్చగా అయిన తర్వాత ఇలా స్పూన్ తోటి 2 స్పూన్లు, ఉదయం ఒక 2 స్పూన్లు, మధ్యాహ్నం ఒక 2 స్పూన్లు, సాయంత్రం ఒక 2 స్పూన్లు, ఒక 2 రోజులు మీరు తాగి చూడండి. చాలా బాగా దగ్గు, జలుబు చాలా బాగా తగ్గిద్దండి. ఓకే గైస్, థ్యాంక్ యూ, బాయ్.